중세에는 동물도 재판을 받았다. 중세 유럽에서는 돼지, 개, 심지어 곤충까지 법정에 섰다. 동물에게도 인간처럼 법적 책임을 물었던 시대였다. 실제로 13세기부터 18세기까지 유럽에서는 동물이 사람을 해치거나 농작물을 망치면 법정에 회부되었다. 가축이 사람을 물거나 죽게 한 경우 정식 재판을 거쳐 사형이 선고되기도 했다. 심지어 벌레나 쥐가 농작물을 망치면 교회 법정은 출교나 추방령을 내리기도 했다. 동물에게 변호사가 지정되고 증인도 출석했다. 이런 재판은 단순한 풍습이 아니라 당시 사람들이 자연과 사회 질서를 어떻게 이해했는지를 보여주는 문화적 기록이다. 오늘날에는 황당하게 들리지만 이는 당시 법과 종교가 지배하던 사고방식 속에서 매우 논리적인 행위였다. 중세의 법정은 인간뿐 아니라 세상의 모든 존재를 다루려 했던 독특한 정의의 공간이었다.